안녕하세요. K웨더 라이프스타일 레보 박성훈입니다. 오늘 전국이 무덥겠습니다. 경기 남부 내륙과 강원, 전남 동부, 경상권에는 폭염특보까지 발효된 상태인데요. 전국 대부분 지역에서 낮 기온이 31도 이상으로 오르겠습니다. 서울과 춘천 32도, 강릉 33도, 대구는 35도를 보이겠는데요. 습도가 높아 체감온도는 이보다 더 높겠습니다. 온열 질환에 걸리지 않도록 수분과 염분 섭취를 충분히 하시기 바랍니다. 오늘 전국 하늘에는 구름 많은 가운데 아침까지 안개가 끼는 곳이 많겠습니다. 특히 전라권을 중심으로 가시거리 200m 미만의 짙은 안개가 끼겠고 그 밖에 서해안과 남해안, 내륙에도 가시거리 1km 미만의 안개가 끼겠습니다. 교통안전에 주의하시기 바랍니다. 한편 강풍특보가 발효된 강원 영동과 경북 동해안 산지에는 오늘 밤까지 강한 바람이 불겠는데요. 시설물 관리와 안전사고에 주의하시기 바랍니다. 다음은 자세한 지역별 오늘 기온입니다. 중부지방 서울과 춘천 23도, 수원과 대전 21도로 아침을 맞이하고 있습니다. 낮 최고 기온은 서울과 수원 32도, 세종 31도, 청주 33도까지 오르겠습니다. 동해안 지방 속초와 강릉 25도로 아침을 시작합니다. 한낮에는 울진 32도, 속초와 강릉 33도까지 오르겠습니다. 남부지방의 아침 기온 전주와 부산, 제주 22도입니다. 한낮 최고 기온은 광주 32도, 제주 30도, 대구는 35도까지 올라 무덥겠습니다. 전해상 구름 많은 가운데 남해는 점차 흐려지겠습니다. 물결은 동해에서 최대 3.5m로 매우 높게 일겠습니다. 장마전선의 영향으로 내일과 모레 남부지방에 비가 오겠고 제주에는 일요일과 월요일 다시 비가 오겠습니다. 한편 대기 불안정으로 인해 일요일부터 화요일까지 중북부 지방에 소나기가 지나겠습니다. 날씨였습니다.